พี่น้อง กราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดก็มาถ่ายบรรยากาศตอนลอยกระทงเนาะพี่น้องเนาะ คนก็หลายขนาดเลยนี่ อยู่ที่ตลาดสุขสวัสดิ์เลยนี่พี่น้อง คนเพิ่นก็มาลอยกระทงหลายเนาะ คำหวาดก็มาถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเด้อ ถ้าคลิปนี้ภาพบ่นิ่ง หรือว่าได้ยินเสียงคำหวาดเว้าค่อย ก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ เพราะว่าคนก็ย่างสวนสนสวนมนกันเนาะ ภาพก็อาจสิบ่ชัดเจนเด้อพี่น้องเด้อ แล้วก็ถ้าได้ยินเสียงคำหวาดเว้าค่อย ก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ คำหวาดก็สิเลาะถ่ายบรรยากาศตอนลอยกระทงเนาะพี่น้องเนาะ งานลอยกระทงเด้นี่ ใครเข้ามาแล้วก็อย่าลืมเนาะ กดติดตาม กดไลค์ กดแชร์ คอมเมนต์เข้ามาเด้อพี่น้องเด้อ เพราะว่าถ้าว่าเม้นหรือว่ากดไลค์เนาะ มันก็เป็นอัลกอริทึมเนาะพี่น้องเนาะ เปิดการมองเห็นให้คนอื่นเนาะพี่น้องเนาะ ใครบ่ทันได้กดติดตาม กดติดตามไปเด้อพี่น้องเด้อ เพื่อคำหวาดได้อัปเดตคลิปใหม่ๆ ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ตอนนี้ก็คำหวาดก็ย่างเข้ามา เริ่มสิฮอดบ่อนลอยกระทงนี่เด้อพี่น้องเด้อ เสียงนี่สิผิดลิขสิทธิ์บ่น้อพี่น้องเนาะ ทีมงานนี่เด้ มากับเด็กชายเจมส์เนาะ คนก็หลายขนาดนี้พี่น้อง สิบ่ได้ยินเสียงคำหวาดเว้าแน่เนาะ เพราะว่าคนมันหลาย คนก็หลายขนาดเนาะ ถ้าภาพบ่นิ่งหรือสวนสนสวนมนกันก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ ได้บ่ ถ่ายได้บ่ เอาทีละคน เอาทีละคน เออ เอาทีละคน เอาบ่ถ่ายเด้อ ฮะ เอาบ่ถ่าย บ่ถ่ายบ่ ลอยสะเดาะเคราะห์ โอเค ถ่ายบ่ ที่สี่ประจำวันเกิดนะครับ บ่ ซึ่ง ไป พี่น้องเอ้ย คนหลายขนาดเนาะ ที่ตัวเรามาก็ขอ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งเด้อ เป็นที่สี่ประจำวันเกิดทางด้านนี้ได้เลยนะครับ ตอนนี้ก็คึกคื้นขนาดเนาะพี่น้องเนาะ ขอให้พระแม่คงคา คำหวาดก็ องค์ปู่องค์ย่าปัดเป่า ถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งเนาะ งานลอยกระทงปีนี้เนาะพี่น้องเนาะ ไผบ่ทันมีคู่เนาะก็ให้สมหวังเด้อพี่น้องเด้อ ถ้าผู้ใดมีคู่แล้วก็ขอให้ฮักกันนานๆ เนาะพี่น้องเนาะ กระทงคำหวาดก็เฮ็ดเอาเองเนาะ แฟนคำหวาดเฮ็ดเอาเอง บ่ได้ซื้อเด้อพี่น้อง มาปีนี้บ่ได้ซื้อเนาะ เฮ็ดเอาเอง คนก็หลายขนาดเนาะพี่น้องเนาะ คึกคื้นขนาด เดี๋ยวคำหวาดก็สิได้หยุดคลิปไปก่อนเด้อพี่น้องเด้อ ขอฝากทุกร้านค้าด้วยนะครับ ด้านหลัง มาพี่น้อง มีรอยยิ้ม มาต่อกันนี่เนาะ หลังจากคำหวาดได้หยุดคลิปไปเนาะ มีความ เพราะว่าคำหวาดก็ลอยกระทง บ่ได้ถ่ายบรรยากาศตอนคำหวาดลอยกระทงให้พ่อแม่พี่น้องเขาเบิ่งเนาะ เพราะว่าคำหวาดบ่มีมือกล้องเด้อพี่น้อง คำหวาดก็มาถ่ายบรรยากาศรอบๆ ให้พ่อแม่พี่น้องเขาเบิ่งเนาะ ตอนนี้ก็เพิ่นบ่ลอยกระทงก็หลายขนาดนี้นี่พี่น้อง ปีนี้ก็มาหลายปกติเนาะ แต่ว่าบ่มีเครื่องเสียงเนาะ เพราะว่าเพิ่นบ่ให้เปิดเครื่องเสียงเนาะ บ่ให้ใส่เสียงดังเนาะพี่น้องเนาะ ปีนี้เนาะ คำหวาดก็มาถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเด้อ คำหวาดก็สิย่างรอบๆ สระน้ำ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง ภาพก็สิลายหูลายตาเนาะ บ่ชัดเจนเนาะพี่น้องเนาะ เพราะว่าคนมันหลายเนาะ เพิ่นย่างสวนสนสวนมนต์กัน บรรยากาศเนาะพี่น้อง เรามีเจ้าหน้าที่น้องๆ อปพร คอยดูแลทุกท่านอยู่นะครับ ขอให้ทุกท่านเชื่อฟังพวกพี่ๆ แต่ว่า ที่คอยดูแลอยู่ด้วยนะครับ กระทงเพิ่นสิไปอยู่แจ้พุ้นเนาะ อยู่แจ้พุ้นเนาะ เพิ่นสิไหลไปอยู่แจ้ ระมัดระวังกันด้วยนะครับ ไหลไปอยู่แจ้พุ้นเนาะพี่น้อง เพราะว่าเรา เป็นเรื่องอะไร รับต้อนรับทุกคนแต่ละน้ำตั้งแต่หัวค่ำเลยนะครับ คำหวาดก็สิถ่ายไปรอบๆ เปียกมีลื่นได้นะครับ ระวังกันด้วยนะครับ พ่อแม่พี่น้องเฮาเบิ่งเด้อ บรรยากาศงานลอยกระทงเนาะ ที่ตลาดสุขสวัสดิ์ปีได้นี่พี่น้อง คลิปนี้ก็อาจสิยาวแน่เด้อพี่น้องเด้อ ขอพรขอบารมีกับองค์ปู่องค์ย่า องค์ปู่ท้าววิรูปักขนาคราช แล้วก็แวะเวียนมาด้านนี้นะครับ กับเทียนประทีปสะเดาะเคราะห์ต่อชะตานะครับ งานลอยเทียนประทีป ภาพงามก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ เพราะว่าภาพก็อาจสิมืดแน่เนาะพี่น้องเนาะ เพราะว่าคำหวาดเลาะถ่ายยามกลางคืนเนาะ มันก็สิมืดแน่ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง ดอกไม้พวงมาลัยดาวเรืองของเรานะ สามารถขอพรท่านได้นะ ขนาดเนาะพี่น้องเนาะ ตามกำลังศรัทธานะฮะ แบบว่าขออย่างเดียวนะครับ ไม่ต้องบนนะครับ องค์ปู่องค์ย่าเราพร้อม ย่างมารอบๆ เรียบร้อยเนาะพี่น้องเนาะ ที่มาขอพรให้ประสบความสำเร็จนะครับ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ เลาะเลียบตามแคมสาเรียบร้อย คนก็หลายขนาดเด้พี่น้อง เพิ่นว่าลอยกระทงปีนี้เนาะ เสียอย่างเดียวแบบว่าบ่มีเสียงเพลงเนาะ เพราะว่าเพิ่นบ่ให้เปิดเพลงเนาะพี่น้องเนาะ ท่านใดอาบโชคก็ขอให้มีโชค ท่านใดไม่เคยถูกหวยถูกลอตเตอรี่ก็ขอให้องค์ปู่องค์ย่าช่วยลูกช่วยหลานด้วยเถิด มาฮอด โดยเฉพาะคนจนคนแรกนะฮะ วนอยู่ฝั่งนี้เนาะพี่น้องเนาะ ขอให้ปู่ย่าช่วยลูกด้วย แล้วขอเป็น มาวนอยู่ฝั่งนี้เนาะ มาเต็มอยู่ฝั่งนี้บ่ได้พี่น้อง เชิญคุณใหญ่พูดต่อ เพิ่นสิไหลอยู่ฝั่งนั้นเนาะ ก็สิวนมาทางนี้ เพราะว่าเพิ่นให้ลอยกระทงไหลมาวนทางนี้เนาะพี่น้อง ครับ คำหวาดก็ได้ถ่ายไปรอบๆ ให้พ่อแม่พี่น้องเฮาเบิ่งได้เด้อ เดี๋ยวคำหวาดก็สิได้จบคลิปไปก่อนเนาะพี่น้องเนาะ ขอบคุณพ่อแม่พี่น้องหรือว่า FC กันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามารับชมกดติดตามช่องยูทูบคำหวาดเนาะ บางคลิปคำหวาดจบแล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ เต็มไปหมดก็ ไผบ่ทันได้กดติดตามเนาะพี่น้องเนาะ ฝากเด้อพี่น้องเด้อ ฝากพ่อแม่พี่น้องเฮาเนาะ กดติดตามไว้เนาะ กดกระดิ่งแจ้งเตือน เพื่อคำหวาดได้อัปเดตคลิปใหม่ๆ ให้พ่อแม่พี่น้องเฮาได้เบิ่งเด้อพี่น้องเด้อ ไม่น่าเชื่อว่า 3 ทุ่มแล้วพี่น้อง ไผที่เข้ามาชมคลิปนี้เนี่ย ขอให้ท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไปเนาะ อย่าเจ็บ อย่าเจ็บ อย่าจน ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อพี่น้องเด้อ ก็สิได้จบคลิปไปแล้ว ก็สิกล่าวคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ